హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. ఏంటి మటు వీడియోస్ పెట్టి మళ్ళీ ఏం పెట్టలేదు అనుకుంటున్నారా? కొద్దిగా బిజీగా ఉన్నాను. ఎందుకంటే నేను ఈ వీడియోస్ అప్లోడ్ చేయడానికి నేను కొద్దిగా టైం తీసుకోవాల్సి వచ్చింది. ఎందుకంటే వాటి అరేంజ్మెంట్లో ప్లస్ నేను వాటిని ఆర్గనైజ్ చేసి వీడియోస్ ఎలా అప్లోడ్ చేయడానికి ప్లస్ అప్లోడ్ చేయడానికి నేను కొద్దిగా ఆర్గనైజ్ చేసి అంటే కిచెన్కి సంబంధించి ఆర్గనైజ్ చేసుకోవడానికి కొద్దిగా బిజీగా ఉన్నాను. అందువల్ల మీకు అప్లోడ్ చేయలేకపోయినా, కానీ ఇప్పటి నుంచి మీకు కంటిన్యూస్గా వీడియోస్ అయితే అప్లోడ్ అవుతుంటే మీరు చూసేది ఆలస్యం అండి. ఓకే, సో ఫస్ట్ ఆఫ్ ఆల్ ప్రిపరేషన్కి నేను వీటిని చిన్న చిన్న ముక్కలుగా చికెన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకుంటున్నాను. చికెన్ పెద్ద పెద్ద ముక్కలుగా చేసినాడు షాప్ అతను, అందుకని నేను వీటిని చికెన్ కర్రీకి చిన్న చిన్న ముక్కలుగా కట్ చేస్తున్నాను. మరి పెద్ద ముక్కలు వేసినామంటే కర్రీకి అంతా బాగోదు అనిపిస్తుంది నాకు. ఇంకా కొన్ని ముక్కలు ఇలానే ఉన్నాయి, వీటిని కూడా చిన్నవిగా కట్ చేసుకుందాము. సో నేను హాఫ్ కేజీ తీసుకున్నానండి హాఫ్ కేజీ చికెన్ తీసుకున్నాను. దీన్ని చిన్న చిన్నగా కట్ చేసేసి వీటిని నీట్గా కడిగేసుకుందాము. సో బాగా నీట్గా కడిగి పెట్టుకున్నాము. కడిగి పెట్టుకున్న తర్వాత హాఫ్ టీ స్పూన్ పసుపు వేస్తున్నాను, ప్లస్ కొద్దిగా రాళ్ళు ఉప్పు వేస్తున్నాను. ఇది జస్ట్ మ్యారినేట్ కోసము ఇలా కొద్దిగా కలుపుకొని పెట్టుకున్నాము. మీకు తెలిసిందే, మ్యారినేట్ చేస్తే కొద్దిగా పీస్ అనేది కొద్దిగా మనకి గట్టిగా వస్తుంది, చెదిరిపోకుండా ఉంటుంది. ఓకే, ఇది ఒక 15 మినిట్స్ పెట్టేసుకుందాము. సో అది చికెన్ ఒక 15 మినిట్ మ్యారినేట్ చేద్దాం. అంతలోగా మనము దానికి కావాల్సిన ఆ కర్రీకి కావాల్సిన ఇంగ్రీడియంట్స్ని మనము ప్రిపేర్ చేసుకుందాం అంతలోగా. ఓకే, ఫస్ట్ నేను హాఫ్ కేజీ చికెన్కి నేను ఇది 100 గ్రామ్స్ ఉంటుంది అనుకుంటాను. 100 గ్రామ్స్ కోకోనట్ వాడతాను. ఎందుకంటే చికెన్ కర్రీ అంటే కొద్దిగా గ్రేవీ కావాలి కాబట్టి దానికోసం నేను ఇలా సన్న ముక్కలుగా కట్ చేసుకోండి మిక్సీ పట్టడానికి. చాలామంది పెద్దగా కట్ చేసి వేసేస్తుంటారు. అది కూడా ఒక మిషన్ లాంటిదే కాబట్టి తొందరగా చెడిపోయే అవకాశాలు ఉన్నాయి. అందుకని కొద్దిగా సన్నగా ఇలా కట్ చేసేసుకోండి. మీకు మిక్సీ కూడా చాలా రోజులు వస్తుంది, చాలా రోజులు పనిచేస్తుంది.
నేనైతే ఇలా సన్నగానే కట్ చేసి వేసేసుకుంటాను. సో ఇలా కట్ చేసుకున్న దానికి మనము ఈ మిక్సీ జార్లో వేసి పెట్టేద్దాము. అంతలోగా ఇవి పచ్చిమిర్చి కూడా మనం సన్నగా కట్ చేసి పెట్టుకున్నాము. నెక్స్ట్ టమాటాలు 2 తీసుకున్నాను దీనికి నేను. ఈ టమాటాలను కూడా ఇలా కట్ చేసేసి పెట్టుకున్నాము. చాలా తొందరగా అయిపోయింది. టమాటాలు ఒక 1/2 kgకి 2 వేసుకుంటే బాగుంటుంది. మనకు తినేటప్పుడు కొద్దిగా వెగటుగా లేకుండా బాగా ఉంటుంది. టమాటాలను కూడా ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకుందాము. నెక్స్ట్ ఎర్రగడ్డ పీల్ తీసుకొని కట్ చేసుకుందాము. సో ఎర్రగడ్డను కూడా కట్ చేసుకుందాము. ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని రెడీ చేసుకుందాము.
సో నేను 100 గ్రామ్స్ కొబ్బరి కట్ చేసుకొని మిక్సీలో పెట్టుకున్నాను. నెక్స్ట్ దానికి తెల్లబాయలు ఒక గడ్డ ఉంటుంది కదా, ఆ గడ్డ మొత్తం వేసేస్తున్నాను. నెక్స్ట్ మిరపకాయలు. నేను కొద్దిగా ఈ చికెన్ కర్రీని స్పైసీగా చేస్తున్నాను, అందుకని నేను మిరపకాయలు కొద్దిగా ఎక్కువ యాడ్ చేస్తున్నాను గైస్. సో ఒక 4-5 ఎండుమిరపకాయలు వేసాను. నెక్స్ట్ మిరియాలు వేస్తున్నాను. రెండు క్లోవ్స్ ప్లస్ కార్డమమ్ అని కొద్దిగా వేస్తున్నాను. వీటిని మిక్సీ కొట్టేసుకుందాము. సో ఇలా మిక్స్ అవుతుంది. సో దీనికి మనం కొద్దిగా ఒక 1/4 మన ఎర్రగడ్డ తీసుకున్నాం కదా, 1/4 ఎర్రగడ్డ వేద్దాము. వాటర్ కొద్దిగా పోసి నున్నగా కొట్టేసుకుందాం. ఇంకా దీంట్లో నేను జింజర్ పౌడర్ అంటే అల్లం పౌడర్ కొద్దిగా వేస్తున్నాను. పచ్చళ్ళం నాకు అందుబాటులో లేదని ఇది వేస్తున్నాను. సో ఫస్ట్ ప్యాన్ నీట్గా కడుక్కొని స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకున్నాము. సో 2 గరిటెలు టేబుల్ స్పూన్లు ఆయిల్ వేసుకుందాము. సో ఫస్ట్ ఎర్రగడ్డలు వేసుకుందాము. ఉల్లిపాయలు, నెక్స్ట్ పచ్చిమిర్చి కూడా వేసేస్తున్నాను. వీటిని కొద్దిగా బ్రౌన్ కలర్లో వచ్చినంత వరకు వేసేద్దాము. సో మనకి కొద్దిగా ఎర్రగడ్డ పచ్చిమిర్చి తొందరగా వేగిపోతుంది. ఎర్రగడ్డ కొద్దిగా బ్రౌన్ కలర్లోకి తొందరగా రావాలంటే కొద్దిగా మనం రాళ్ళుప్పు లేకపోతే సాల్ట్ ఏదో ఒకటి యాడ్ చేద్దాము. సో నేను ఒక టీ స్పూను ఇది రాళ్ళ ఉప్పు యాడ్ చేస్తున్నాను. మనకి తొందరగా వేగిపోతుంది. సో కొద్దిగా బ్రౌన్ కలర్లోకి వచ్చేసింది కాబట్టి నెక్స్ట్ టమోటా యాడ్ చేద్దాము. కొద్దిగా ఒక 2 మినిట్స్ మగ్గనిద్దాము.
సో మగ్గింది కొద్దిగా. కొద్దిగా మగ్గింది కాబట్టి ఇప్పుడు మనము నెక్స్ట్ పేస్ట్ చేసి పెట్టుకున్న మసాలాన్ని దీంట్లో వేసేద్దాము. దీన్ని కూడా కొద్దిగా పచ్చివాసన పోయేటంత వరకు వేచేద్దాం, బాగుంటుంది. నెక్స్ట్ ధనియాల పొడి ఒక 4 టీ స్పూన్స్ వేసుకుందాము. వేసుకొని కొద్దిగా కలబెట్టి వేసుకుందాము. నెక్స్ట్ మనము సో ఇది కొద్దిగా వేగిపోయింది కాబట్టి ఇప్పుడు మనము చికెన్ యాడ్ చేసుకుందామండి. సో ఈ చికెన్ ముక్కలు కూడా వేసేసి వేయించేద్దాం బాగా. సో ఈ మిగిలిన వాటర్ కూడా ఇట్లా వేసి కలిపేద్దాము. సో ఇలా చాలాసేపు కొద్దిగా ఈ ముక్కలన్నీ కొద్దిగా మెత్తబడినంత వరకు కొద్దిగా కదిపుదాము. సో ఇలా కొద్దిగా బాగా పచ్చివాసన పోయేటంత వరకు కొద్దిగా వేయించేస్తే కొద్దిగా బాగుంటుంది ఫ్రెండ్స్.
దీన్ని పక్కన తీసి పెట్టేసేసి కుక్కర్ తీసేసుకున్నాము. ఈ కుక్కర్లో దీన్ని అంతా ట్రాన్స్ఫర్ చేసేసుకున్నాం. ఇప్పుడు సరిపడినన్ని వాటర్ కూడా వేసేసుకుందాము నీట్గా. వేసుకొని జస్ట్ టేస్ట్ చేయండి. ఉప్పు కూడా సరిపడినంత వేసుకుందాము. సో ముందు ఉల్లిపాయలు పచ్చిమిర్చి వేసేటప్పుడు 1 టీ స్పూన్ వేసినాను. అంతకుముందు మ్యారినేట్ చేయడానికి 1 టీ స్పూన్ వేసినాను. ఇప్పుడు 1 టీ స్పూన్ వేస్తున్నాను. దానికి సరిపోతుంది. కుక్కర్ మూత పెట్టేద్దాం. పెట్టింది చూపించు. కుక్కర్ మూత పెట్టేద్దాము. ఇది చికెన్ కాబట్టి దీనికి ఒక 6 విజిల్స్ అయితే సరిపోతుంది. దీనికి జస్ట్ 6 విజిల్స్ అయితే సరిపోతుంది. ఓకే. కుక్కరు విజిల్స్ అన్నీ వచ్చేసినాయి, తీసినాను. చూడండి ఎలా కలర్ఫుల్గా ఉందో. నిజంగానే స్పైసీగా, చూడడానికి స్పైసీగానే కనిపిస్తుంది. దీంట్లోకి ఫైనల్గా మనము కొత్తిమీర యాడ్ చేసుకుందాము. సో ఫైనల్గా కొత్తిమీర యాడ్ చేసుకుందాము. సో ఫైనల్గా ఇంకొంత లాస్ట్ ఫైనల్ టచ్ అప్ ఇద్దాము. సో ఫైనల్గా స్పైసీ చికెన్ కర్రీ రెడీ అయిపోయింది డిన్నర్ లంచ్కి. సో నాకైతే ఆకలిగా ఉంది, నిజంగానే లేట్ అయిపోయింది ఈరోజు. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్ మీ. మీకు ఎనీ డౌట్స్ ఏదైనా ఉంటే కనుక మీకు జస్ట్ కామెంట్ చేయండి ఇన్ ద కామెంట్ సెక్షన్లో. ఓకే, బాయ్ బాయ్.